ఆంధ్ర తెలంగాణలో తక్కువ ఫీజులతో హై క్వాలిటీ రిజల్ట్స్ ఇస్తున్న ఏకైక సంస్థ తిరుమల్ ఐఏఎస్ ఇన్స్టిట్యూట్. బుడమేరుకు విజయవాడలో దుఃఖదాయని అని పేరు. ఇటీవల సగం విజయవాడను అనూహ్యంగా ముంచెత్తిన బుడమేరు వరద నేపథ్యంలో త్వరలోనే ఆపరేషన్ బుడమేరు చేపట్టనున్నట్లుగా చంద్రబాబు ప్రభుత్వం ప్రకటించింది. మైలవరం కొండల్లో పుట్టి విజయవాడ మీదుగా కొల్లేరులో కలిసే బుడమేరు వరదల సమయంలో తప్పించి మిగతా రోజుల్లో చాలా చోట్ల చిన్నపాటి మురుగు కాలువలాగానే కనిపిస్తోంది. కానీ భారీ వర్షాలు వచ్చినప్పుడు అదొక్కసారిగా విరుచుకుపడుతూ ఉగ్రరూపం దాల్చుతోంది. కనుక ఆపరేషన్ బుడమేరుపై సర్కార్ ఫోకస్ పెట్టింది. ఆ వివరాలు డీటెయిల్డ్ గా చూద్దాం. అరవై ఏళ్ల కిందట ఓసారి, 2005లో మరోసారి, మళ్లీ ఇటీవల అంతకు మించిన స్థాయిలో బెజవాడపై విరుచుకుపడిన బుడమేరు బెజవాడను బెంబేలెత్తించింది. ఈ ఎఫెక్ట్ దాదాపు 4 లక్షల మందిపై ప్రభావం చూపించింది. కోట్ల రూపాయల ఆస్తి నష్టాన్ని చూపించింది. దీంతో ఒక్కసారిగా బుడమేటి ఉపద్రవంపై అందరి దృష్టి పడింది. భవిష్యత్తులో బుడమేరు ముంపు నుంచి నగరాన్ని తప్పించడమే లక్ష్యంగా ప్రణాళికలు సిద్ధం చేయనున్నట్టుగా ప్రభుత్వం ప్రకటించింది. ఆ మేరకు బుడమేరు ఆక్రమణల మీద దృష్టి సారించనున్నట్టు పాలకులు ప్రకటిస్తూ వస్తున్నారు. ఈ క్రమంలోనే ఆపరేషన్ బుడమేరును త్వరలోనే చేపట్టనున్నట్టు రాష్ట్ర జలవనరుల శాఖ మంత్రి నిమ్మల రామానాయుడు, ఎన్టీఆర్ జిల్లా కలెక్టర్ సృజన వేర్వేరు సందర్భాల్లో చెప్పారు. వెలగలేరు హెడ్ రెగ్యులేటర్ నుంచి గొల్లపూడి మీదుగా విద్యాధరపురం, గుణదల, రామవరప్పాడు, ప్రసాదంపాడు, ఎనికేపాడు వరకు బుడమేరు ప్రవహిస్తోంది. విజయవాడ నగరి పరిధిలోని దాదాపు 9 కిలోమీటర్ల మేర బుడమేరు ప్రవాహం ఉంది. విజయవాడ రూరల్లో 10.2 కిలోమీటర్ల మేర ప్రవహిస్తోంది. కొండూరు నుంచి విజయవాడ వరకు 40 గ్రామాల పరిధిలో సుమారు 2700 ఎకరాల్లో బుడమేరు ప్రవహిస్తూ ఉండగా దాదాపు 270 ఎకరాల మేర ఆక్రమణలకు లోనైనట్లు గుర్తించామని ఎన్టీఆర్ జిల్లా కలెక్టర్ సృజన తెలిపారు. ఇందులో 3000 ఇళ్లు, 80 నిర్మాణాలు గుర్తించామని కలెక్టర్ వెల్లడించారు. ఆపరేషన్ బుడమేరులో భాగంగా సర్వే ల్యాండ్ రికార్డ్స్, ఇరిగేషన్, విఎంసీ, సిటీ ప్లానింగ్, రెవెన్యూ అధికారులు క్షేత్రస్థాయిలో తనిఖీలు నిర్వహించి సర్వే నెంబర్ల వారీగా ఆక్రమణల వివరాలు నమోదు చేస్తారని సృజన తెలిపారు. ఆక్రమణలన్నింటినీ క్షుణ్ణంగా పరిశీలించి ఎవరికీ ఇబ్బందులు తలెత్తకుండా ప్రభుత్వం ఆపరేషన్ బుడమేరు చేపట్టనున్నట్లు కలెక్టర్ వివరించారు. బుడమేరు ఛానల్ అంతా విజయవాడలో ఇళ్ల మధ్య నుంచే ప్రవహిస్తోంది. నగరంలోని ఏలూరు కాలువ బుడమేరుకు ఒక గట్టు ఉమ్మడిగా ఉంటుంది. ఆ ఉమ్మడి గట్టుపైన 2000 కట్టడాలకు పైగా ఉన్నట్టు అధికారులు గుర్తించారు. అయోధ్యనగర్, నందమూరి నగర్ మొదలుగు బుడమేరులోనే ఎన్నో వందల ఇళ్లు, పదుల సంఖ్యలో కాలనీలు వెలిశాయి. నిరుపేదలు ఇళ్ల స్థలాలు కొనుగోలు చేయలేక బుడమేటి గట్ల వెంబడి ఆక్రమించుకుని ఇళ్లు కట్టుకోవడం 60 ఏళ్ల కిందటే మొదలైంది. ఆ తర్వాత బుడమేరును మరింత చిన్నదిగా చేస్తూ చిన్న మధ్యతరగతి ఇళ్ల నిర్మాణాలు, కాలనీలు వెలిశాయి. విజయవాడలో బల్లపరుపు ప్రాంతాల కంటే కాల్వగట్ల మీద, కొండ ప్రాంతాల మీద ఉండే జనాభా ఎక్కువ అని గతంలో ఓ లెక్కుండేది. దాదాపు 3 లక్షల మంది ఇలా గట్ల వెంబటే ఉంటారు. సహజంగానే సరైన తీరుతెన్ను లేకుండా ప్రవహించే బుడమేరుకు ఇష్టారాజ్య ఆక్రమణల ఫలితంగా హద్దులు పూర్తిగా మారిపోయాయి. బుడమేరు సరిహద్దులపై అధికారుల వద్దనే పక్కా సమాచారం లేకపోవడంపై ఇటీవల జరిగిన అధికారిక సమావేశంలో మంత్రి నిమ్మల రామానాయుడు అసహనం వ్యక్తం చేశారు. రెవెన్యూ ల్యాండ్ సర్వే అధికారుల వద్ద డిజిటల్ మ్యాపులుంటాయని, వాటిలో బుడమేటి సరిహద్దులు స్పష్టంగా తెలుస్తాయని జలవనరుల శాఖ ఈఎన్సీ వెంకటేశ్వరరావు తెలిపారు. వాటి ఆధారంగా ఆక్రమణలు గుర్తించొచ్చని ఆయన చెప్పారు. బుడమేరు పాత ఛానల్ మొత్తం విజయవాడలోనే ఇళ్ల మధ్య నుంచే ప్రవహిస్తోంది. దీనికి సమాంతరంగా వెలగలేరు రెగ్యులేటర్ నుంచి పాముల కాలువ ఉంది. ఆ కాలువ అవసరాన్ని బట్టి విస్తరించి ఆ నీటిని ముస్తాబాద్ కాలువలోకి తీసుకెళ్లేందుకున్న అవకాశాన్ని అధికారులు పరిశీలిస్తున్నారు. ముస్తాబాద్ కాలువని వెడల్పు చేసి ఆ నీరంతా ఎనికేపాడు మీదుగా తిరిగి బుడమేరులో కలిసేందుకు ఉన్న మార్గాలను అన్వేషిస్తున్నారు. దీంతో నగరంలో బుడమేరు ప్రవాహాన్ని తగ్గించే వెసులుబాటు ఉంటుందని భావిస్తూ అధికారులు ఆపరేషన్ కార్యాచరణ ప్రణాళికను సిద్ధం చేస్తున్నారు. ఆపరేషన్ బుడమేరు ఇంకా ప్రాథమిక దశలోనే ఉంది. పూర్తిస్థాయి సమీక్ష తర్వాతే స్పష్టత వస్తుందని ఎన్టీఆర్ జిల్లా కలెక్టర్ సృజన తెలిపారు. జలవనరుల శాఖ మంత్రి రామానాయుడు ఇప్పటికే వివరాలు తెప్పించుకున్నారని ఆమె వెల్లడించారు. మరోవైపు వెలగలేరు రెగ్యులేటర్ వద్దనున్న బుడమేరు డైవర్షన్ ఛానల్ నుంచి ప్రస్తుతం 15,000 క్యూసెక్కుల నీరు వెళ్తోంది. దాని నుంచి 37,500 క్యూసెక్కులు వెళ్లేలా సిద్ధం చేయాలని, అలాగే వెలగలేరు రెగ్యులేటర్ కింద ఉన్న 1964 నాటి సిస్టమ్ను అప్గ్రేడ్ చేయాలనేది ఆపరేషన్ బుడమేరులో ప్రాథమికంగా చర్చకొచ్చిన అంశం. ప్రభుత్వం నుంచి ఇంకా స్పష్టత రావాల్సిందని ఇరిగేషన్ ఎస్ఈ గంగయ్య తెలిపారు. బుడమేరు ఆపరేషన్ సక్సెస్ఫుల్ గా చేసి భవిష్యత్తులో బుడమేరు వల్ల బెజవాడకి ఎటువంటి దుఃఖం కలగకుండా చూడాలని చూస్తున్న సర్కార్కు ఎదురయ్యే అడ్డంకులను, ఆక్రమణల తొలగింపుల పెద్ద సవాళ్లు ఎదుర్కోక తప్పదు. అయినప్పటికీ భవిష్యత్తు ప్రయోజనాల కోసం ఆపరేషన్ బుడమేరు చెయ్యక తప్పదు. సో ఆల్ ద బెస్ట్ ఆపరేషన్ బుడమేరు.